আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti অনলাইন। আশা কররাম দেশ বিদেশ থাকি ভাই বইন অকল যে যেখান থাকি আজকে আমরার এই লাইভো জয়েন অইছইন, সকল ভালা আছইন। দোয়া করি ভালা থাকতা, আলহামদুলিল্লাহ, আমিও ভালা আছি। আমি এক সাইডে দি আইছি, আর খুব সুন্দর সুন্দর মেরা, I think লাগের, মেরা ছাগল অকল দেখরাম। কইতা আপনারার লগে একটু শেয়ার করি, আপনারা দেখলে আশা করি ভালা লাগবো। আমার মাত হুনা যার নি, আপনারা একটু কইবা ইনশাআল্লাহ, কে কোন জাগা থাকি কইরা জানাইবা। আর যদি ইটা জিনিসটা দেখি আপনারার সুন্দর লাগে, ভালা লাগে, শেয়ার করবা, যাতে অন্যান্য ভাই বইন অকলে যাতে দেখতা পারইন। মানে লন্ডনর, তা ইটার আসলে অরিজিনাল নাম কিতা যদি আপনারা কেউ জানইন একটু কইবা। সুবহানাল্লাহ, আল্লাহু আকবার। দেখরা নি আল্লাহর সৃষ্টি, মাশাআল্লাহ, আলহামদুলিল্লাহ। ওই দেখউক্কা তারা একলগে, তারারে খানি দিয়া গেছইন অখনকু, খানি খাইছইন। শিঙ্গর অবস্থা দেখরা নি। আল্লাহু আকবার। ওটারে যেন কইন আল্লাহর কুদরত, আল্লাহর পাওয়ার, সুবহানাল্লাহ। আল্লায় দুনিয়াত কত জিনিস, কত জীবজন্তু, কত কিছুরে সৃষ্টি করছইন। আল্লাহু আকবার, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম। আল্লাহর এই সৃষ্টি মুখে আমরা দেখমু আর আল্লাহর শুকরিয়া আদায় করমু। আর আমরা অউ সময় কইমু, "রব্বানা মা খালাকতা হাযা বাতিলান সুবহানাকা ফাকিনা আযাবান নার।" আল্লায় কুনু কিছু মানে অযথা সৃষ্টি করছইন না। আর যেটাও সৃষ্টি করছইন আল্লায়, আমরার ইটা মখলুকত, আমরার যে আল্লায় আমরারে সৃষ্টি করছইন, আসলে আমরারও ফায়দার লাগি। ওই দেখউক্কা নি, থুরা খানি রইছইন, একজন আরকজনরে ঠেলাইরা খাইবার লাগি। এন হিং দেখরা নি কিলাখান। আল্লাহু আকবার। কেউ যদি জীবনর পয়লা দেখিয়া থাকইন, অবশ্যই আপনারা মাশাআল্লাহ কইবা, আল্লাহর শুকরিয়া আদায় কইবা, আলহামদুলিল্লাহ। ইটার নাম কিতা ভাই, আমি আসলে নিজে জানরাম না, আপনারা কেউ যদি জানইন কইবা অরিজিনাল নামটা কিতা, আমি নিজে জানরাম না। শিং দেখরা নি, আল্লাহু আকবার, সুবহানাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। মে কইয়া ডাকের। আল্লাহু আকবার, মাশাআল্লাহ। ওই দেখউক্কা তারার আরো কাউয়া আইছইন খাইতা করিয়া। হ্যাঁ। ও আরো কাউয়া বা আটাআটি কররা, অনেক কাউয়া আইছইন, ওই দেখউক্কা। বুঝরা, এরা যদি খাইয়া কিছু রয়, তে তারা খাইতা। বাট কিসমত এক জিনিস, যদি আল্লায় না লেখিয়া থাকইন, কেউ খাইতা পারতা নায়। যার কিসমতো যতখান আছে, এইন অতখানও খাইতা পারবা। হ্যাঁ। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আপনারা কেউ নাম জানা থাকলে কইবা। মোহাম্মদ সাজন ভাই আছইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আখি আক্তার, আমরার এক বইন আছইন, মাশাআল্লাহ। জাজাকাল্লাহ খাইরান বইন আপনারে। ওই দেখউক্কা ফারো আইছইন দুইটা, তারাও বুঝরা যদি এরা খাইয়া কিছু বাঁচে, তে তারা খাইতা। তো কিসমত এক জিনিস একমাত্র আল্লাহর পক্ষ থাকি লেখা অয়। আল্লায় যার কিসমতো যেখান রাখছইন, এইনও খাইতা পারবা। হায়াত, মউত, রিজেক, এর বাদে কার লগে কার বিয়া অইবো, মার ঘরর সন্তান ফুয়া অইবা না ফুড়ি অইবা, এর বাদে কার মউত কুন জাগাত অইবো, ইটা একমাত্র আল্লাহ ছাড়া কেউ কইতা পারইন না। সো, দেখরা নি আপনারা আমার পিছে। সুবহানাল্লাহ, মাশাআল্লাহ। আমার হুসাইন আহমদ ভাই লেখছইন, মাশাআল্লাহ। জাজাকাল্লাহ খাইরান হুসাইন ভাই, আপনারারে। আরো যেরা আপনারা দেখরা, প্লিজ আপনারা আমরার সিলেটি অনলাইনরে যেরা এখনো লাইক করছইন না, প্লিজ আপনারা লাইক করবা। আর আমরার ইউটিউব চ্যানেলও আছে, আমরার টিকটকও আছি, আপনারা দেখবা, যেটা ভালা লাগে আপনারা আমরারে জানাইবা। আপনারা ভালা লাগলে গিয়া আমরা অন্য জিনিস যে সময় শেয়ার করইন, কমেন্ট করি কইন ভালা লাগে, অউ গিয়া আমরা অন্য জিনিস দেখাইতেও আগ্রহ জাগে। দেখরা নি, খানি কিন্তু দেওয়া অইছে, অউ এরারে খানি দেওয়া অইছে, কিন্তু ওই দেখউক্কা আল্লাহর হুকুম যেনে ও ফারোয় আইয়া খাইতা, দেখছইন নি? ফারোয় আইয়া খায়রা, তাইনও আইয়া খায়রা, মাশাআল্লাহ। ওই দেখউক্কা, কাউয়ায়ও আইয়া খায়রা, দেখছইন নি? তো যার কিসমতো যেখানো, একমাত্র তাইন তান খানিও খাইতা পারবা, কেউ একজনর কিসমতর খানি আরোজনে আইয়া খাইতা পারতা নায়। দেখরা নি? শিংটা দেখরা নি কিলাখান লাগের, ওই দেখউক্কা। সুবহানাল্লাহ। ওই দেখউক্কা, এর শিং কিলাখান লাগের, ওই। আল্লাহু আকবার, মাশাআল্লাহ। ইব্রাহিম খলিল ভাই লেখছইন, সুবহানাল্লাহ, জাজাকাল্লাহ খাইরান। আমরার ইমন ভাইও আইছইন আমরার লগে। ইব্রাহিম খলিল ভাই, আপনে যেনে সুবহানাল্লাহ লেখছইন, যত ভাই বইনাইন অকলে আপনার এই সুবহানাল্লাহটা পড়বা, আপনে কিন্তু ইটার সওয়াব পাইবা। হাদিস অইলো গি, কুনু মানষে যে সময় ভালা কাম করইন, আর অন্যজনে ভালা কাম ইটারে শেয়ার করইন, সমান, ইটার সমান সওয়াব। তো আপনার এই সুবহানাল্লাহ কমেন্ট যত ভাই বইনাইন অকলে পড়বা, আপনে ইটার সওয়াব পাইবা। রাসেল রানা ভাই লেখছইন, ভালা আছইন নি ভাই? আলহামদুলিল্লাহ ভাই, আমি ভালা আছি। আপনারা ভালা আছইন নি? বুঝছইন নি? ওই দেখউক্কা খাইয়া অখনকু সবও ফেট ফেট অই গেছইন, মাশাআল্লাহ। মাশাআল্লাহ, আল্লাহু আকবার। হো সাইডেদি গিয়া আরো দেখাইলাই আপনারারে, উবাই থাকউক্কা, হনো দেখবানে আরো অনেকটা আছইন, বুঝছইন না, আপনারারে দেখাইলাই। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। ওই দেখউক্কা। ভাই সাবে লেখছইন, এস কে রানা ভাই লেখছইন, শুদ্ধ বলেন, মানে বুঝা যায় না। ভাই সরি আছি, আমি তো শুদ্ধ মাততাম পারবো না, বুঝছইন নি? আমি অউলাখান মাততাম পারি, আর সিলেটি মাততাম পারি, আর আমি প্রাউড ফিল করি সিলেটি যেন মাততাম পারি, আলহামদুলিল্লাহ। সিলেট আমার জন্ম, আমি সিলেটি মাতি, আমি অইলাম গিয়া সিলেটি ফুয়া, মাশাআল্লাহ। ওই দেখউক্কা, ওই দেখউক্কা, আমি রানা ভাইরে কইমু, আপনে কষ্ট করি আস্তে আস্তে হুনতে হুনতে দেখবানে আপনে, শুনতে শুনতে আপনে আমরার সিলেটি মাত বুঝিলিবা ইনশাআল্লাহ। সুহেল আমিন ভাই লেখছইন, কুয়েত থাকি দুম্বা ফালি আমি। ও ভাইয়া, দুম্বা ফালি ভাইয়া, মাশাআল্লাহ। কুয়েতো দুম্বা ফালরা নি ভাই? আপনে আমরারে একদিন দুম্বা দেখাইবা ইনশাআল্লাহ, লাইভ শেয়ারর মাধ্যমে ইনশাআল্লাহ। সিরাজ আহমদ ভাই লেখছইন, সুবহানাল্লাহ, জাযাকাল্লাহ খাইরান। ও দেখরা নি কতটা ইকানো। আল্লাহু আকবার, আল্লাহু আকবার, মাশাআল্লাহ। বে বে করি ডাকরায় নি। আরো খাইতা চাও নি? খাইবা, খাইবা ইনশাআল্লাহ। দেখরা নি? মাশাআল্লাহ, আল্লাহু আকবার। আপনারা কেউ জীবনে অতটা এই জিনিস একলগে দেখছইন নি? অউ জিনিসটা দেখউক্কা, সুবহানাল্লাহ। আপনারারে অউ জিনিসটা একটু কই। ওই দেখউক্কা, ইবান তারা ছাগলে, মেরা কিংবা দুম্বা তারা খায়, দুম্বা না ইটা, সরি। খায়রা, লগে কাউয়ায় খায়রা, দেখরা নি? এর বাদে কিতায় খায়রা? ফারোয় খায়রা। আল্লাহু আকবার। এই যুদি একটা যুদি জন্তুয়ে যুদি একলগে খাইতা পারইন, দেখরা নি, কাউয়ায়, এর বাদে ফারোয়, এর বাদে এই ছাগল কিংবা মেরা যেতা কইন আপনারা, একলগে খাইতা পারইন, সুবহানাল্লাহ। তা অইলে আমরা যে মানুষ, আশরাফুল মাখলুকাত, আল্লায় আমরারে সৃষ্টি করছইন, এই যে সৃষ্টির মাঝে সবচেয়ে সেরা জীব অইলাম গিয়া আমরা। তা অইলে আমরা কেনে আমরা ভাইয়ে ভাইয়ে একলগে খাইতাম পারি না? কেনে আমরা ফ্যামিলি একলগে মিল্লা খাইতাম পারি না? কেনে আমরা লাগাবাড়ির মানষরে লইয়া একলগে খাইতাম পারি না? আমরার মাঝে কেনে প্রবলেম অয়? প্লিজ, আমরা অনেক সময় দেখা যায় অনেক শিন্নি করইন, অনেক অনুষ্ঠান করইন, দেখা যায় বড় বড় যেরা chairman member sub থাকইন, ধনী অকল এমপি সাব থাকইন, তারার লাগি চেয়ার টেবুল করইন, আর গরিব যেরা আইন তারা মাটিত বইয়া খাইতা। কেনে? আমরা সবে একলগে বইয়া খাইতাম পারি না কেনে? মরলে সব কবরো একলগে যাইমু, চেয়ারম্যান সাব কউক্কা আর এমপি সাব কউক্কা, সকল সেইম কবরো যাইমু। এর বাদে আরবার কিতা অইবো? সেইম কাফনর কাপড় ফিনবা। চেয়ারম্যান সাবরে দেওয়া অইতো নায় সোনার কাপড় কিংবা এমপি সাবরে, আর গরিবরে আমারে দেওয়া অইতো নায় সাদা কাপড়, সবরে সমান দিবা। আর ফেরেশতা অকলে সেইম কোয়েশ্চন আপনারারে করবা, বড়লোকরে ধনীরে সেইম। দুনিয়াত যে সময় আপনে আইছইন, বড়লোকও কাপড় ফিন্দা দুনিয়াত আইছইন না, গরিব কুনু কাপড় ছাড়া দুনিয়াত আইছইন না, সবে সমান আইছি, দুনিয়াত সমান আইছি, আরবার মরার বাদে সমানভাবে যাইমু। তা অইলে কেনে আমরার মাঝে এইরকম জিনিস, এইরকম জিনিস প্লিজ না করিয়া আমরা ওই দেখউক্কা, অউ জিনিসটা থাকি মেসেজটা আজকে আপনারা শেয়ার করি সকল দুনিয়ার ভাই বইন অকলরে পৌঁছাইবা। আপনারারে আরবার দেখাই, ওই দেখউক্কা, ফারোয়, কাউয়ায়, আর ইটার নাম কিতা, ছাগল না মেরা, আমি বারবার কইরাম, যেটাও আছে, একলগে খার, বুঝছইন নি? অউ দেখরা নি, অউ দেখরা নি, মাশাআল্লাহ, বুঝছইন নি? একলগে খার, তা অইলে আমরা কেনে একলগে খাইতাম পারি না? কেনে পারি না? পারমু, অবশ্যই পারমু। আমরার মাঝে অত ইগো যেটা আছে, অহংকার যেটা আছে, মেরা নি ভাই কিতা জয়টা, মেরাও মনে হয় মেরা। তো আমরার মাঝে ইগো যেটা আছে, আমরার অহংকার যেটা আছে, ইটা যুদি আমরা হরাইলাই, তখন দেখবানে আমরা সব একলগে খাইতাম পারমু, আমরার মাঝে আর কুনু অসুবিধা অইতো নায়। সো এই জিনিসটারে আমরা হরানি লাগবো, হরাইয়া আমরা মানুষ মানুষরে সম্মান করা লাগবো। যে সময় আমরা মানুষ মানুষরে সম্মান করমু, আল্লাহ থাকি আমরা সম্মান পাইবা। মনো রাখইন জানু, আপনে যুদি চাইন আপনার ওয়াইফে আপনারে সম্মান করতা, আপনে যুদি চাইন আপনার ফ্যামিলি আপনারে সম্মান করতা, তা অইলে আপনে অবশ্যই তারারে সম্মান করতে অইবা। আপনে যুদি তারারে কিছু সম্মান করইন না, আর আপনে চাইন, আশা করইন আপনে সম্মান পাইতা, তা অইলে আপনে এই সম্মান পাইতা নায়, বুঝছইন নি? কারণ সম্মান পাইতে অইলে সম্মান দেওয়া লাগে। বুঝলেন কিতা কইরাম? সম্মান পাইতে অইলে সম্মান দেওয়া লাগে। আপনে যে সময় সম্মান দিবা, ও, আপনে যে সময় সম্মান দিবা, তখন দেখবা নে তারাও আপনারে সম্মান দিবা, বুঝছইন নি? ওই দেখরা নি, ওই দেখউক্কা, ওই দেখউক্কা, আপনারা দেখরা নি? সব কাউয়ায় পাখিয়ে খায়। Morning. How are you? Right? Good, good. দেখরা নি? ওই দেখউক্কা, কাউয়ায়ও খায়রা, ইবা ফারোয়ও খায়রা, এইন খাইরা, হেরা খাইয়া ওবায় গেছইন গি টায়ার্ড অইয়া। ওই দেখউক্কা তারা খানি শেষ, দেখছইন নি? সব একবারে খুটিয়া খাইছইন, দেখছইন নি? দেখছইন নি? কউক্কা একবার আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সবে খুটিয়া খাইছইন, কিচ্ছু বাকি রইছইন না খানিটা, দেখরা নি? আলহামদুলিল্লাহ। তো আমরা যে সময় কিছু খাইমু, আমরা খানি দেওয়াই বা আমরা প্লিজ একবারে যেন বালা ঠিকানে মুছিয়া খাই। আমরা অনেক সময় দেখা যায়, স্পেশালি বিয়াত, শিন্নিত, অনুষ্ঠানো গেলে আমরা বড় রোস্ট খাইমু, চাবাই চাবাইয়া খাইমু, খালি কইমু, "ও, গরুর মাংস দেও, গরুর মাংস দেও।" ই সময় লাগে আমরা আর ডাইল খাওয়া ভুলি যাই, আর তরকারি খাওয়া ভুলি যাই, খালি গরুর মাংস আনিয়া দিবা, আড্ডি খাওয়া ভুলি যাবা, খালি কইবা, "মাংস দেও বাবাই, মাংস দেও।" ঠিক আছে, একদিন একটু এনজয় করি, মজা করি খাইবা, বাট অপচয় করবা না প্লিজ। অপচয় করবা না, কারণ দেখা যাইবা আপনে অপচয় যে সময় করবা, আপনার এই অপচয়টার কারণে কিন্তু আরো হয়তো দুইজনে খাইতা আছলা, এরা খাইতা পারতা নায়। সো প্লিজ, বুঝছইন নি? তো আপনে অপচয় করবা না, বুঝছইন নি? প্লিজ, অপচয় করলে, ঘুরাইয়া হায়। দেখরা নি? অনেক ভাই লেখছইন, মামুনুর রশিদ ভাই লেখছইন, ইংলিশে কিতা কুত্তা লইয়া ঘুরাইরা নি? জি অয়, তারা কুত্তা লইয়া ঘুরাইরা। ইটা অইলো গি তারার ফ্রেন্ড, বুঝছইন নি, ফ্যামিলির মানুষ। সো, আবার আব্দুল নূর মোহন ভাই জয়েন অইছইন, জাজাকাল্লাহ খাইরান। আশা করি ভালা আছইন। আপনারারে ও সাইডে খোলা মাঠ দেখাইলাই, ই সাইড আসলে খোলা মাঠ, কিন্তু এই মাঠর মাঝে এরকম ছাগল, এর বাদে উট, উট না, সরি, ঘুড়া, ওবায় লইয়া বারইন। অখন তারা একটুক মেঘ অইছে তো, এরলাগি তারারে ঘরর ভিতরে লইয়া গেছইন গিয়া, বুঝছইন নি? আপনারা আমরার একটা ছোট ভিডিও দেখছইন, গতকালকে আমরা আপলোড করছি রাতকে, যে আমরার সিলেটর মাঝে একটা আইসিইউ অ্যাম্বুলেন্স লওয়ার লাগিয়া প্ল্যান অইছে আমরার লন্ডন থাকি ইনশাআল্লাহ। সো এই অ্যাম্বুলেন্সটা উপকার অইবো, যেরা অনেক মানুষ আছইন অবস্থা খারাপ, কিন্তু কখন ঢাকাত লইয়া যাইতা কিংবা সিটির মাঝে, টাউনর মাঝে লইয়া যাইতা। তো এই যাইতে যাইতে অনেক মানুষ আমরার রুগী অকল মারা যাইন কিতার অক্সিজেনর কারণে। তো ও কারণে আমরা একটা লন্ডন থাকি একটা উদ্যোগ নেওয়া অইছে, তো একটা অ্যাম্বুলেন্সর লাগি ইনশাআল্লাহ। ইটার ব্যাপারে আমরা আপনারারে আমরার ছোট ভিডিও একটা আছে, ইউটিউবর, ফেসবুকর মাঝে এটা আপলোড করা অইছে, আপনারা ওগু দেখলে ইটার বিস্তারিত একটু জানতা পারবা। আপনারা যেরা লন্ডন আছইন, প্লিজ, স্পেশালি ইউরোপো আছইন, আমেরিকাত আছইন, আপনারা এই অ্যাম্বুলেন্স কিনবার লাগিয়া আপনারা সহযোগিতা করবা। আর যেরা দেশো আছইন কিংবা অন্যখানো আছইন, আপনারা যদি চাইন সহযোগিতা করতা, ইনশাআল্লাহ আপনারা কমেন্ট করি জানাইবা, সহযোগিতা করতা পারবা। আর দোয়া করবা, সবচেয়ে বড় যে জিনিসটা অইলো গি দোয়া করবা। দোয়ার উপরে দিয়া আর কুনু বড় সহযোগিতা অইতে পারে না, দোয়ার অত পাওয়ার। সো আপনারা দোয়া করবা। আজকে আপনারারে দেখাইলাম, আপনারা এখনো যেরা সিলেটি অনলাইনে, অনেকে আমারে কইন বুলে, "আমিনুর ভাই, আপনে যে সময় শেয়ার করইন দেখি, কিন্তু আপনে যে সময় লাইভো যাইন, কিংবা আপনারা ভাইয়াইন অকল লাইভো যাইন না নি, ই সময় তো কিছু আমার গেছে কুনু নোটিফিকেশন আয় না, কিংবা আমি দেখি না।" ওই দেখরা নি, হানি, কিতা মৌমাছি, বুঝছইন নি? মৌমাছি। সো, ওই দেখা হানির ভিড়। তো আমার গেছে নোটিফিকেশন আয় না, তো নোটিফিকেশন না আওয়ার কারণ অইলো গি, আপনে হয়তো সি ফার্স্ট দিয়া রাখছইন না, আর ফেসবুকর অনেক জিনিস চেঞ্জ অয়, আপডেট অয়। এখন আর C first system নাই, এখনকার যে সিস্টেম ইটা অইছে গিয়া আপনে ফেভারিট দিয়া রাখবা, তখন আমরা যেখান থাকি ভাইয়াইন অকল স্পেশালি লাইভো যাইবা, আপনারার গেছে নোটিফিকেশন যাইবো, আপনারা দেখতা পারবা। মনো রাখইন সিলেটি অনলাইন ইটা একটা ছোট ফ্যামিলি আপনারারে লইয়া আমরা ইটা ওপেন অইছে, যেখান থাকি আমরা, ইটা অইলো গি আমরার একটা শখর চ্যানেল, যে চ্যানেল থাকি আমরা কুনু জিনিস যে সময় দেখি সুন্দর, আমরার ভালা লাগে, উপভোগ করি, এনজয় করি, অউ জিনিসটা আপনারার গেছে তুলিয়া ধরি। আর কুনু অসহায় গরিব কেউ যদি হুইল চেয়ার লাগে সিলেট ডিস্ট্রিক্টর মাঝে, প্লিজ আপনারা আমরার ইনবক্সো একটা ছোট ভিডিওর মাধ্যমে আমরার লগে যোগাযোগ করবা, তান voter ID card দিয়া, তান অ্যাড্রেস দিয়া, আর আপনে যেন যোগাযোগ করবা, আপনার নাম, আপনার অ্যাড্রেসটাও দিবা। তো আমরার ভাইয়াইন্তে যোগাযোগ করিয়া ইনশাআল্লাহ একটা wheel chair, free wheel chair দিবা, যে হুইল চেয়ারর যে টেকাটা, ইটা একমাত্র আমরার, Good morning, mate. How are you? Good morning. Good, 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 good. I think you left your dog. Hello? Hurry up! ওই দেখউক্কা, তান ডগ, ওই দেখউক্কা, কুত্তা দৌড়িয়া যাইবা তান গেছে। দেখইন, ওই দেখউক্কা, কুত্তা যারা মালিকর গেছে, দৌড়ি দৌড়ি যাচ্ছে নি। সুবহানাল্লাহ। কুত্তায় বুঝইন তান মালিক কে, তান গেছে যাইতা। কিন্তু অনেক সময় আছে আমরা মানুষ অইয়া, আশরাফুল মখলুকাত অইয়া আমরা যেন আমরার মালিকর গেছে যাইতাম, আমরা আল্লাহর গেছে যাইতাম, এই জিনিসটা কিন্তু আমরা অনেক সময় ভুলি যাই। তো আমরা প্লিজ, আমরা যেন ভুলি না আমরার মালিক যে আমরার আল্লাহ, আল্লাহরে যেন ভুলি না। আল্লায় যে সময় আমরারে ডাকইন, প্রত্যেক দিন পাঁচবার আল্লায় আমরারে ডাকইন। কইবা, আল্লায় প্রত্যেক দিন পাঁচবার ডাকইন কিলাখান? আজানর মাধ্যমে আল্লায় ডাকইন, মুয়াজ্জিন সাবর মাধ্যমে আমরারে ডাকা অয়। সো আপনারা প্লিজ এই ডাকো সাড়া দিবা আল্লাহর, ডাকো সাড়া দিয়া আপনারা আল্লাহর হুকুম মানিয়া মসজিদো গিয়া হাজির অইবা, নমাজটা পড়বা যাতে জমাতে পড়বা। মনো রাখইন জানু, আপনার আমার লাইফ একেবারে কেউ জানি না। কুল্লু নাফসিন যায়িকাতুল মাউত, আমরা সকল মরণশীল, আমরা সব মরতাম অইবো। সো জানি না আমরা কুন সময় কে মরমু, ইখান কইতাম পারি না। আমার তালহা এম রহমান ভাই লেখছইন, আপনার সিলেট টু লন্ডনো কিতা অইলো? ভাই, আমি সিলেট টু লন্ডনো প্রায় 2 বছর ধরি আমি আর নাই, হিখানো আমি ভলান্টিয়ার আছলাম। সো আমি অখন আর হিখানো নাই। সো অখন সিলেটি অনলাইনো আছি, আপনারা সিলেটি অনলাইনো দেখতা পারবা ইনশাআল্লাহ। অউ দেখো, আরোজন যাইরা, মনি ভাই, how are you, right? অউ দেখছো নি, আরোজন যাইরা ভাই, তাইন আটিয়া। তো আপনারা যে জিনিসটা কইতাম আছলাম, যদি আপনারার কেউর ইলাখান হুইল চেয়ার লাগে, আপনারা প্লিজ যোগাযোগ করবা। আর ইটার যে ফান্ডটা, টেকাটা, মনি, ইটার যে ফান্ড আর টেকাটা নায় নি, ইটা একমাত্র আমরার সিলেটি অনলাইনর অ্যাডমিন অকলর মাধ্যমে সহযোগিতা ইটা অয়। ইটা কুনুখান থাকি আমরা fund rise collect করি না, কিংবা ইটার লাগি আমরা কেউর গেছে ফান্ডর লাগি আবেদনও করি না। কারণ ইটা অইলো আমরা যে সিলেটি অনলাইন কই মানব সেবায় নিবেদিত, অউ জিনিসটা আমরা চাইরাম করতাম। সিলেট ডিস্ট্রিক্টর মাঝে স্পেশালি যেরা অসহায় আছইন, যেরা ডিসেবল আছইন, যেরার একটা হুইল চেয়ার লাগে, কারণ অনেক মানুষ আছইন যেরার হুইল চেয়ারর কারণে তারা অনেকে আটতা পারইন না। সো তারারে আমরা free wheel chair দেই। আপনারা যদি ইলাখান সিলেট ডিস্ট্রিক্টর মাঝে কেউর কুনু হুইল চেয়ার লাগে, আপনারা প্লিজ আমরার সিলেটি অনলাইনর মাঝে আমরার ইনবক্সো যোগাযোগ করবা, আমরা ইনশাআল্লাহ ইটা দিমু। বাট মনো রাখইন যেন আপনারা সময় যোগাযোগ করবা, একটু কষ্ট করি আপনারা ধৈর্য ধরি ওয়েট করতে অইবা। অউ কারণে আপনারা ধৈর্য ধরি ওয়েট করতে অইবা, কারণ আমরা কইছি প্রত্যেক মাসে একটা দিমু। আপনারা জানইন একটা হুইল চেয়ারর দাম বাক্কা আছে, তো আমরা মাসে একটা করি হুইল চেয়ার দেওয়ার আমরা প্ল্যান করছি। তো যেরা ফার্স্টে আইবা, আমরা first come first serve, মানে অলাখান ভিত্তিতে দেওয়া অইবো। সো অউ দেখরা নি আপনারা ইখানো ট্রেইনর লাইন। আর আপনারা যদি মনো করইন চাইন সিলেটি অনলাইনর মাঝে আপনারা অংশগ্রহণ করতা ভলান্টিয়ার হিসাবে, দুনিয়াত অনেক জাগাত আপনারা আছইন, বাংলাদেশেও আছইন, ভলান্টিয়ার হিসাবে যদি চাইন আপনারা অংশগ্রহণ করতা, প্লিজ আমরার ইনবক্সো আপনারা যোগাযোগ করবা। আর যেন আপনারা করতা চাইন, দেখাইতা চাইন সুন্দর জিনিস অকল, ভালা জিনিস অকল। আর আমরার এই প্রোগ্রাম অকল কিলা ভালা লাগে, প্লিজ আপনারা জানাইবা। আর মনো রাখইন যেন আমরা মানুষ, মানুষরই ভুল অয়, আমরার ভুল অইতো পারে, অ্যাডমিন ভাইয়াইন অকলর লাগি অউ গেছ থাকিয়া। একো জাগার গালি, আরো জাগার বুলি, মনো রাখইন জানু। অনেক ভাইয়াইন্তে মনো করইন যেন ই ভাইয়াইন্তে কিলা মাতইন। আসলে আমি আমার যেলাখান মার ভাষা আমি হিকছি, মা বাপর লগে থাকিয়া, আমার ফ্যামিলির লগে থাকিয়া, ফ্রেন্ড বন্ধু অকলর লগে থাকিয়া, আমি এইরকম মাতি। সো আমার মাতর মাঝে যদি আপনারার গেছে মনো অয় ইটা সুন্দর লাগের না, প্লিজ আল্লাহর রাস্তে মাফ করি দিবা। আর যদি মনো করইন আরো সুন্দর করি মাতলে ভালা অইবো, দোয়া করবা যাতে আমরা হিকতাম পারি, আরো সুন্দর করি মাততাম পারি, আপনারারে সুন্দর করি বুঝাইতাম পারি। মনো রাখইন জানু, আপনারারে যদি কুনু জিনিস বুঝাইতাম পারি না, ইটা অইলো গি আপনারার জিও নায়, আমার দুর্বলতা, আমি আপনারারে বুঝাইতাম পারছি না, সুন্দর করি মাততাম পারছি না। কিন্তু অউ যে ট্রেইন আমার খরেদি যারা, এই ট্রেইনো কুনু ড্রাইভার নাই, এই ট্রেইনো কুনু ড্রাইভার নাই, ড্রাইভার ছাড়া এই ট্রেইন চলইন। আপনারারে একদিন ইনশাআল্লাহ যদি আল্লাহর হুকুম অয়, সুযোগ অয়, ট্রেইনর ভিতরে হামাইয়া আপনারারে লাইভর মাধ্যমে দেখাইমু, যেন এই ট্রেইনর মাঝে যেন ড্রাইভার ছাড়া চলে। সুবহানাল্লাহ, আল্লায় মানুষর ব্রেইনো কত পাওয়ার দিছইন, কত মানে চিন্তা করার মেধা দিছইন, যেন ড্রাইভার ছাড়া ট্রেইন দুনিয়াত পাঠাইছইন। কিন্তু আপনারা যেন আমারে দেখরা, অনেকে বাংলাদেশ থাকি দেখরা, অনেকে দুনিয়ার অন্যান্য জাগা থাকি দেখরা, এই ক্ষমতাটা কে দিছইন? আল্লায় দিছইন। এই আল্লায় যদি আপনারে আমারে এমন ক্ষমতা দিছইন যে ফোনর মাধ্যমে লাইন ছাড়া, কানেক্ট ছাড়া দেখতা পারইন, আমার মাত হুনতা পারইন, এই আল্লায় সুবহানাল্লাহ কত কিছু আমরার লাগি রাখছইন, বুঝছইন নি? কত কিছু কইছইন, মানে রাখছইন। আমার রাসেল সিলেট থাকি লেখছইন, এম এ মুক্তাদির ভাইরে মনে হয়, মেরি কইতে ভালা লাগে, মেরি, ওকে, মাশাআল্লাহ, মেরি, ঠিক আছে, জাজাকাল্লাহ খাইরান। আপনারা যেরা অখন লাইভো জয়েন অইছইন, পয়লা থাকি দেখবা, ভালা লাগবো আশা করি। ইমন ভাই লেখছইন, ভাই, ইচ্ছা আছে আপনার পেজো অ্যাড হওয়ার। ভাই, যদি আপনার ইচ্ছা থাকে, আপনে প্লিজ, আপনে আমরার ইনবক্সো যোগাযোগ করবা, ইনবক্সো যোগাযোগ করবা, আপনার আইডি কার্ড দিবা, আপনার অ্যাড্রেস দিবা, আর আপনে কেনে অইতা চাইন একটু জানাইবা ইনশাআল্লাহ। তো কুনু অসুবিধা নাই। আর আপনে কুন জাগা থাকি কইরা ইমন ভাই, কইবা, বুঝছইন নি? এমডি জাহাঙ্গীর ভাই একটা কমেন্ট লেখছইন, সরি, আমি কমেন্টটা পড়তাম নায়। প্লিজ, পারে না ইতা, ঠিক নায় আসলে। প্লিজ, আমরা না করাটা ভালা। প্লিজ, আপনারার গেছে রিকোয়েস্ট থাকবো, এরকম করবা না। কারণ জানইন নি, আপনে এই যে কথার কমেন্টটা লেখছইন, অনেক ভাই বইন অকলে পড়বা, আর আপনার এই কমেন্টটা কিন্তু হয়তো আস্তা লাইভ থাকবো। আর যদি আমরার এই ফেসবুকো থাকে না, আপনে ডিলিটও করিলাইন, বাট মনো রাখইন যেন আপনার আল্লাহর যে খাতাত নাই না, আপনার আমার যে আমল, প্রত্যেক দিন যে আমরা যে আমল করি, এই আমলটা কিন্তু লেখ অইযায়, বুঝছইন নি? তো এই আমলও কিন্তু থাকি যাইবো। আপনে যদি এই মানুষর গেছে গিয়া মাফ চাইন না, তখন আপনে কাইল কিয়ামতর দিন তান গেছে জবাবদিহি করা লাগবো, কেনে আপনে অইন্যজনর নামরে বিতলাইয়া আপনে কইছইন। আমার নাম আমিনুর চৌধুরী, অখন যদি আপনারা ডাকইন আমারে বেলাল চৌধুরী, আমি কিন্তু জবাব দিতাম নায়, দিমুনি? দিতাম নায়। সো ওটার লাগিয়া। এর বাদে আব্দুর রাহিম চৌধুরী ভাই লেখছইন, "আসসালামু আলাইকুম আমিনুর ভাই, কেমন আছেন? কুয়েত থাকি দেখরাম।" ওয়ালাইকুম আসসালাম, ভালা আছি আব্দুর রাহিম ভাই। এর বাদে রিদওয়ান ভাইয়ে লেখছইন, "ভাই, সিলেট টু লন্ডন পেজে লাইভ করেন না কেন ভাই?" সিলেট টু লন্ডন আমি 2 বছর ধরি নাই, নিয়ারলি 2 বছর, জি অয়, 2 বছর ইদার। তো আমি ইখানো নাই, আমি আগে ভলান্টিয়ার আছলাম, তো ইখানো আমি নাই অখন, সো এর লাগি আর ইখানো কররাম না। শিমুল আহমেদ ভাই লেখছইন, "ভাই, কিতা খবর, ভালা নি?" আলহামদুলিল্লাহ, ভালা আছি। বুঝছইন নি? আপনারা সব ভালা আছইন নি? জানাইবা। আপনারারে আসলে দেখানিত লাগছিলাম, ওখানো থুড়া মেরামেরি ওতারে দেখার। আপনি তো সিলেট টু লন্ডন পেজে ছিলা ভাই, এখন নাই কেন? জি অয়, আমি এখন নাই। আজিবুর রহমান ভাই লেখছইন, জি অয়, আমি আর সিলেট টু লন্ডন এখন নাই। তো সিলেট টু লন্ডন, আমি এখন সিলেট অনলাইনো আছি, ইটা আমরার কয়েক ভাইয়াইন্তে মিল্লা করছি। ইটা মনো রাখইন যেন ইটা অইলো গি আমরার একটা শখ, ইগু কুনু জব নায়, পেশাও নায়, ইটা অইলো আমরার শখ। শখর মাঝে যেখানো আমরার জিনিস ভালা লাগে আপনারারে তুলিয়া ধরি, কুনু ভালা জিনিস অয় সমাজর মাঝে কিংবা সুন্দর জিনিস অয়, খেলাধুলা অয়, হিদিনকু খেলাধুলা দেখাইছি। আপনারা জানি না গত দিনও লাইভ দেখছইন নি, গত শুক্রবারে আপনারারে দেখাইছিলাম যেনে বাবা এবং ছেলের football team. Please আপনারা ওটা দেখবা, আপনারা বুঝতা পারবা এই ফুটবল টিমর মাধ্যমে মানে কিলাখান কিতা অর না অর। সো ভাই, আপনার কথাগুলা অনেক ভালো লাগে। এমডি শামীম আহমদ, জাজাকাল্লাহ খাইরান। দোয়া, আল্লাহুম্মা লা তুআখিজনি বিমা ইয়াকুলুন ওয়াগফির লি মা লা ইয়ালামুন ওয়াজআলনি খায়রাম মিম্মা ইয়াজুন্নুন। ভাই, আপনে যেন আমার করা কথা ভালা লাগে, জাজাকাল্লাহ খাইরান। আল্লায় যেন আপনে যে কথা অকল কইছইন, যে কমেন্ট লেখছইন, আল্লায় যেন আপনারে ওলাখান সুন্দর কথা অকল কওয়ার তৌফিক দেইন, আর আমারে যেন, আমারে সহ আমরার দুনিয়ার প্রত্যেকটা মানুষরে সুন্দর করি কথা কওয়ার তৌফিক দেইন। মনো রাখইন যেন আপনারে জিকানি অইছিল রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইমান কারে কইন, তো অনেকটা মানে ব্যাখ্যা আছে ইমানর, এর ভিতরে একটা অইলো গি আখলাক, খুলুক, মানে আখলাক, আপনার চরিত্র। চরিত্র যদি আপনার ভালা থাকে, দেখবা নে আপনার সব কিছু ভালা অইবো ইনশাআল্লাহ। তে আমি আস্তে আস্তে বিদায় লইলিমু আপনারার গেছে। এমডি শাহিন ভাই লেখছইন, "ভালা নি ভাই সিলেট থাকি?" আলহামদুলিল্লাহ ভাই, ভালা আছি, আপনে ভালা আছইন নি? দোয়া করবা। তো আপনারারে দেখাইলাম ট্রেন, ড্রাইভার ছাড়া ট্রেন, আপনারারে দেখাইলাম খাউয়ায়, এর বাদে কিতায় ফারোয়, এর বাদে ছাগলে, মেরা মেরি, তারা একলগে খায়রা, আলহামদুলিল্লাহ। সো আমরারে যেন আল্লায় এই যে মেসেজটা দিছে আপনারা আগে, ওখান আর রিপিট কররাম না, সময় যাইবোগি, তো আপনারা ইটা হুনবা ইনশাআল্লাহ। আমি সাধারণত কুনু লাইভ দেখার সময় নাই, বাট আপনার লাইভগুলো দেখি। নাসির খান ভাই, সুবহানাল্লাহ, আপনার মাত ভালা লাগে, সুন্দর কথা কইন, দোয়া রইল ভাই। জাজাকাল্লাহ খাইরান ভাই, আল্লায় যেন আপনার নাসির খান ভাই, আপনে সহ যত ভাই বইনাইন্তে আমি গুনাগাররে ভালা পাইন, আল্লায় যেন তারারে ভালা পাইন। মনো রাখইন যেন আপনে যদি আমারে আল্লার লাগি ভালা পাইন, আল্লায়ও আপনারারে ভালা পাইবা ইনশাআল্লাহ। কারণ একটা হাদিস আছে যে মানুষে আমরা ভালা পাইতাম আল্লার কারণে, আর বারো দেখে ওরে ঘৃণা করি আমরা আল্লার কারণে ঘৃণা করতাম। বলতে মনো রাখইন যেন আপনে ঘৃণা করইন না যেন অউ মানুষরে, যে মানুষে বাদ কাম করইন, তার বাদ কামটারে ঘৃণা করইন যেন। কারণ আপনে যদি আমারে বাদ কাম করি আর আমি যদি ঘৃণা করি করি আমারে খালি বাদ কইন, তে আমি আরো বেশি বাদ কইমু, বুঝছইন নি? হ্যাঁ, এর বাদে আমি চাই আপনাদের পেজে আরো সুন্দর সুন্দর জায়গা আপনাদের মাধ্যমে দেখতাম। আজিবুর রহমান ভাই লেখছইন যে ইনশাআল্লাহ আমরা চেষ্টা করমু, আমরা অ্যাডমিন ভাই অকল যে যেখানো সুন্দর জাগাত যাইন, দেখানির চেষ্টা করইন আপনারারে। আপনারা ভালা লাগলে অবশ্যই শেয়ার করিয়া কমেন্ট করি জানাইবা, তারারও ভালা লাগবো ইনশাআল্লাহ। সো মনো রাখবা, অউ দোয়াটা করবা যেনে আল্লায় যেন আমরারে ভালা কথা, ভালা কাম করার তৌফিক দেইন, আর আল্লায় তৌফিক দেইন, আল্লায় কবুল করইন। সায়েম আহমদ কয়েস ভাই লেখছইন, "আসসালামু আলাইকুম ভাই, আপনারা এখন সিলেট টু লন্ডন?" ইয়া আল্লাহ ভাই, কত সব ভাই লেখরা ওটা। জি, ওয়ালাইকুম আসসালাম, সায়েম আহমদ কয়েস ভাই। জি না, আমি আর সিলেট টু লন্ডনো নাই, প্রায় 1.5-2 বছর ধরিয়া। সিলেট অনলাইনো অখন দেখবা ইনশাআল্লাহ। আর দোয়া করবা যতদিন আল্লায় দুনিয়াত ভালা বাঁচাইয়া রাখইন, ভালা কাম জানু, ভালা কামর লগে থাকতাম পারি। কারণ কিয়ামতর দিন আল্লায় জিকাইবা আপনারে, আপনে কুন ভালা কামর লগে আছলা, আপনার যৌবনখানটা কুন সময় কাটাইছইন, আপনার টেকা রুজি কিলাখান করছইন, আপনে খরচ কুন জাগাত করছইন, খালি রুজি করলে অইতো না, খরচ কুনানো করছইন, এই জিনিস হকলও কোয়েশ্চন অইবো। তো আল্লায় যেন আমরারে হালাল রুজি করার তৌফিক দেইন, হালালভাবে চলার তৌফিক দেইন, বুঝছইন নি? তো এই জিনিসটা আল্লার গেছে চাইরাম। ওই দেখো আর একবার ট্রেন যাইরা গিয়া আমার সাইডে দিয়া, বুঝছইন নি? তো আপনারারে দেখাইমু একদিনও ট্রেনর ভিতরে গিয়া। তো আপনারা কই বেশি করি, বেশি করি জিকির করবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। ভাই, আপনারা প্লিজ মনো রাখইন যেন বারবার কইরাম, এমন ভাইয়াইন্তর নামরে আপনারা বিতলাইন না জানু, কারণ আপনে যদি কুনু নামর কেউরে বিতলাইন, আর যদি কুনু মানুষে যদি না তাইন মাফ করি দেইন না, কাইল কিয়ামতর দিন কিন্তু এটার জবাব দেওয়া লাগবো। মানুষর হক আল্লায় মাফ করি দেইন না, একজন আরকজনর রাইটস যেটা আছে, হক আছে। তো আমরা জানু কেউর হকটারে নষ্ট করি না, কারণ যদি কাইল কিয়ামতর দিন তাইন মাফ করি দিন না, তা অইলে কিন্তু আপনে আমি আটকি যাইমু। অনেক নেকি লইয়া অনেক মানুষ যাইবা কিয়ামতর দিন, বাদে অইবো কিতা তারার জানইন নি? নেকি লইয়া যাইতে যাইতে অখন দেখা যাইবো অনেক মানুষ আইরা, আইয়া তারার গেছে কয়রা বুলে, আমি অউ জিনিস, তাইন আমার অউ হক নষ্ট করছইন, অউ টেকা নিছলা, আমার অউ টেকা ওটা দিছইন না। তখন গিয়া কিন্তু আপনারা আমি কিন্তু আটকি যাইমু। তাওকা আমরা চেষ্টা করি মানুষর যাতে হক নষ্ট করতাম না, মানুষর যাতে রাইটস যেটা আছে ইটা যাতে আমরা নষ্ট করি না, এই জিনিসটা যেন আমরা খেয়াল রাখি। আপনারা সব ভালা থাকবা, আর বেশি করি আল্লাহুম্মা ইন্নী আসআলুকাল আফিয়া, এই দোয়াটা বেশি করি পড়বা। ছোটো দোয়া, বাট এই দোয়া খুব পাওয়ারফুল দোয়া। করোনা ভাইরাসর যে দোয়া আমরা পড়ি, আল্লাহুম্মা ইন্নী আউযু বিকা মিনাল বারাসি ওয়াল জুনুনি ওয়াল জুজামি ওয়া মিন সাইয়্যিল আসকাম, এই দোয়া পড়বা। আর যদি এই দোয়া যারা এখনো মুখস্থ করছইন না, আপনারা খালি অখান পড়িলিবা, আল্লাহুম্মা ইন্নী আসআলুকাল আফিয়া, বুঝছইন নি? আল্লাহুম্মা ইন্নী আসআলুকাল আফিয়া। আব্দুল নূর মোহন ভাই লেখছইন, ড্রাইভার ছাড়া ট্রেন দেখতাম চাই। ইনশাআল্লাহ, আব্দুল নূর মোহন ভাই, আপনে সময় ফ্রি অইয়া একদিন আইবা লন্ডন, আপনারে সহ আমরা দিও ভাই একলগে ট্রেনো হামাইয়া আপনারে লাইভ দেখাইমু, আমরার ভিউয়ার্স অকল যে ভাই বইন আছে তারারেও দেখাইমু। তো আপনারা বেশি করি আল্লাহুম্মা ইন্নী আসআলুকাল আফিয়া এই দোয়াটা পড়বা। প্লিজ, আপনারা যারা মা বাপর লগে আছইন রে বা ভাই বইন অকল, প্লিজ তারারে খেদমত করবা, তারারে লুক আফটার করবা। মনো রাখইন যেন আপনার আমার হয়তো একটা স্বপ্নর লাগিয়া, যেমন ধরুন একটা এক্সাম্পল, আমরা অউ জিনিস চাই, ইটার লাগি আমরা 2 দিনর স্বপ্নর লাগিয়া অনেক আছে আমরা মা বাপরে কষ্ট দিলাই। প্লিজ, আপনার স্বপ্ন পূরণ করবার লাগিয়া মা বাপরে কষ্ট দিবা না, বুঝছইন নি? বুলে, কারণ আপনার মা বাপর স্বপ্ন, আপনে জন্ম অওয়ার বাদ থাকিউ আপনে, আমি, আপনারা, আপনারা